막 들어오니까 뭐 차 타이어에서 막 소리가 들리는 것 같거든요. 지금 조수석 창문 열어놓고 옆에 이제 방호벽이 있거든요. 방호벽 옆에만 지나가도 소리가 울리니까 덜덜덜덜덜덜덜덜 소리가 나. 이 소리는 타이어에 지금 뭐가 끼어있는 그런 소리예요. 타이어 홈 트랙 사이에 돌 같은 거, 그냥 뭐 자갈 같은 거 그런 게 끼어있으면 뭐 괜찮겠는데, 혹시나 뭐 볼트 같은 거 밟히 가지고 이렇게 돌고 있는 거 아닌지 걱정되네요. 지금 휴게소가 지금 8km 남았거든요. 휴게소 들어가서 바로 지금 확인해 봐야 될 것 같네. 삐리하네. 지금 여기 덕평 휴게소에 이제 막 들어왔거든요. 일단 내려가지고 타이어 쪽 이상 있는지 한번 좀 점검해 봐야 될 것 같네요. 일단 최대한 지금 가로등 밑에 차는 주차해 놨긴 해놨지만 그래도 LED 등 챙겨가지고 한번 내려볼게요. 잠깐 훑어봤는데 없는데? 분명히 박힌 게 있어야 될 건데. 스프링 상태도 한번 이때 한번 잠깐 봅시다. 스프링은 괜찮죠? 분명히 조수석에서 소리가 났는데. 보통 금방 다다다닥 소리는 이 중간에 홈에 이 돌 같은 거 있죠. 돌 같은 게 이 정도로 걸려 있을 때 이 트랙 완전 박히면서 소리가 안 나요. 근데 이게 어느 정도 이 정도 박혀 있을 때 홈 사이에 이렇게 튀어나와서 박혀 있을 때 이게 타이어가 돌면서 다다다다다닥 소리 나거든요. 방금은 분명히 그런 소리였는데 이 녀석은 아닙니다. 차를 살짝 뒤로 빼서 뭐 돌멩이가 끼었든지 아니면 뭐 목 같은 게 끼었든지 어쨌든 이 접지변에 뭐 있을 수도 있으니까 차를 약간 뒤로 빼봐야 될 것 같네요. 다시 한번 점검해 봅니다. 그래, 얘가 박혀있네. 이게 이 타이어 이 면보다 조금 튀어나오면 이게 돌면서 다다다다닥 소리 나거든요. 아이고, 제대로 박혔네. 오케이. 아마 이 녀석이 범인일 것 같네요. 한 번 더 뭐 다른 돌이 있을 수도 있으니까 한 번 더 점검해 볼게요. 없지? 없지? 뭐 못 박힌 거 없지?
그나마 저 돌 쪼개난 들은 돌이 타이어 홈에 이제 찡겨서 뭐 저런 소리가 났다고 하면 다행인데, 오늘 제가 고철장에 좀 왔다 갔다 했거든요. 오늘 시내발이도 고철 싣고 또 내려가는 것도 고철장에서 이제 고철을 실었습니다. 그래서 혹시나 고철장 같은 데 가면 아무리 이제 바닥이 깨끗하다 해도 혹시나 이런 뭐 볼트 같은 거, 뭐 목 같은 거 그런 게 박혀가지고 빵꾸 나는 경우가 뭐 의외로 많거든요. 혹시나 볼트 같은 거 이런 거 뭐 박혀가지고 빵꾸 나지 않았는가 싶어서 확인해 봤는데 다행스럽게도 돌아갔습니다. 일단 다시 주행하면서 소리가 나는지 안 나는지 그것도 한번 점검해 봐야 될 것 같네요. 일단 올라타서 다시 출발해 볼게요. 지금 시간이 6시 48분이네요. 아이고, 오늘 뭐 상차가 좀 빨리 안 돼가지고 좀 많이 늦어버렸어. 집에 가면 한 11시 정도 될 것 같습니다. 11시 조금 집에 들어가면 늦겠는데 그래도 뭐 집에는 가야죠. 잠은 조금 자더라도 집에서 편안하게 뭐 자는 게 안 낫겠습니까? 맞죠? 저는 또다시 출발해 봐야 될 것 같네요. 어디로? 집으로. 다다가든 다다다다다다다다 그런 소리는 안 나죠? 확실히 안 나죠? 지금 옆에 방호벽이 있거든요. 방호벽 옆에 가면 소리가 울려서 다다다다다다 소리가 더 크게 날 건데 지금은 전혀 안 나고 있습니다. 지금 조수석 창문을 열고 있는데도 그런 소리가 안 납니다. 아이고, 정말 다행입니다. 아이고, 어쨌든 지금 깜깜한 밤이 돼버렸네요. 오늘도 불철주야 힘들게 야간 운전하시는 우리 대한민국 트럭커 모든 사장님들 다들 아시죠? 안전 운전. 'Cause you are my girl.